more Real Madrid players and three from Barcelona have tested positive for COVID-19, including Gareth Bale and Luka Modric. Defender Samuel Umtiti and midfielder Gavi have tested positive for COVID-19. A large fire is raging at the Houses of Parliament in the South African city of Cape Town. The first group of tourists arrived to Dhiggaru includes a foreign couple in addition to UN resident coordinator to Maldives, Catherine Heswell. Turn up the heat, gotta move a little feet. Call up the search and pull up the fleet. Take a seat and count one, two, three. ފެނާ ނަރުދަމާ ބޭނުންވާނެ ހުރިހާ ސާމާނެއް އެމްޑަބްލިއުއެސްސީ ޝޮޕް. ހަނދުވަރު ދިން ހޮޅުއަށި. މީ ކޮބާތަ ތިބޭފުޅުންގެ ޑިމާންޑަކީ؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ ތަފްސީލް ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ތަފްސީލަށް ބައްދަލުކޮށްލީ އަޅުގަނޑު ފާތިމަތު އަޙްމަދު ޝަރީފް. އެންމެ ފުރަތަމަ ތަފްސީލް ފެށުމުގެ ގޮތުން މި ބަލާލަނީ މިގަޑީގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް. މިރޭގެ ތަފްސީލްގަ ފާހަގަކުރެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، މާލެ ސަރަހައްދުން ހަފްތާއަކު ޓެސްޓުކުރެވޭ ސާމްޕަލްގެ ނިސްބަތުން އިތުރުވާ މިންވަރު 5 އިންސައްތައަށްވުރެ މަތިވެފަވާތީ، މާދަމާއިން ފެށިގެން މާލެ ސަރަހައްދުން ކުރާ ދަތުރުތަކަށް ހަރުކަށި ފިޔަވަޅު އަޅަން އެޗްޕީއޭއިން ނިންމުން. ރާއްޖެއަށް 1.7 ކިލޯގެ މަސްތުވާތަކެތި އެތެރެކުރިކަމުގެ ދައުވާކުރި ބަނގްލަދޭޝްގެ ރައްޔިތެއްގެ މައްޗަށް އެ ކުށް ސާބިތު ނުވާކަމަށް ކްރިމިނަލް ކޯޓުން ނިންމި ޚަބަރުގެ އިތުރުން، އެންމެ ކުދި ވިޔަފާރިއެއްގެ ގިންތިއަކީ އަހަރަކު 5 ލައްކަ ރުފިޔާ ލިބޭ ތަންތަން ކަމަށް ކަނޑައަޅާ ރާއްޖޭގަ ހިންގާ ވިޔަފާރިތައް ގިންތި ކުރާނެ ގޮތުގެ ޤަވާއިދެއް އެކުލަވާލާ އާއްމުކުރި ޚަބަރުގެ ތަފްސީލަށް ވެސް މިގަޑީގަ ބަލާލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާއި ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ، ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ދަނީތަ؟ އެއްޗެއް ކާން ގެނެނުން ދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލާ 1650. ބޯޓު ޔާޑު ހިދުމަތާ 1650. އެ އިންޖީނެއް ގަންނަންތަ 1650. އެންމެނަށް އެއް ނަންބަރެއް 1650. އެމްޓީސީސީ. ތަފްސީލް ބަލަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މިހާ ހިސާބު ހަބަރުތަކުގެ ތަފްސީލްތަކާ ގަނޑުން ކުރިއަށް ދާން. އެންމެ ފުރަތަމަ މިގަޑީގަ މި ބަލާލަނީ މާލެ ސަރަހައްދުން ހަފްތާއަކު ޓެސްޓް ކުރެވޭ ސާމްޕަލްގެ ނިސްބަތުން އިތުރުވާ މިންވަރު 5%އަށްވުރެ މިހާރު މަތިވެފަވާތީ މާދަމާ ފެށިގެން މާލެ ސަރަހައްދުން ކުރާ ދަތުރުތަކުގަ ހަރުކަށި ފިޔަވަޅުތަކެއް އަޅަން އެޗްޕީއޭ ނިންމާފަވާތީ އަދި އޭގެ އިތުރުވެސް އިތުރު ފިޔަވަޅުތަކެއް އަޅަން ނިންމާފަވާތީ އެކަމާ ގުޅޭ ތަފްސީލު. އެގޮތުން އެޗްޕީއޭން އަޅާފަ ފިޔަވަޅުތަކުގެ ތެރޭގަ ވެކްސިންގެ ޑޯޒްތައް ފުރިހަމަވެ 14 ދުވަސް ހަމަވެފަވާ ފަރާތެއް ނަމަ، ދަތުރުކުރުމުގެ 72 ގަޑިއިރު ނުވާ ޕީސީއާރް ނެގެޓިވް ނަތީޖާއަކު ނޫނިޔާ ދަތުރު ނުކުރެވޭ ގޮތަށް ވަނީ ނިންމާފަ. ދެން އެޗްޕީއޭން އަޅާ ފިޔަވަޅުތައް އަޅަން ނިންމާފަ މިވަނީ މާދަމާއިން ފެށިގެން މާލެ ސަރަހައްދުގަ. އަދި މި ވެކްސިންގެ ޑޯޒްތައް ފުރިހަމަ ނުވާ ފަރާތެއް ކަމުގަ ވާނަމަ 14 ދުވަހުގެ ފުރަބަންދު ކަރަންޓީނެއް ފުރިހަމަ ކުރަން ޖެހޭނެ ގޮތަށް މިހާރު މިއޮތީ ހަދާފަ. ދެން ކަރަންޓީނު ދޫކުރެވޭނީ 14 ދުވަހުގެ ކަރަންޓީން ފުރިހަމަ ކުރުމަށް ފަހުގަ ޕީސީއާރް ޓެސްޓު ހަދާ ނަތީޖާ ނެގެޓިވް ވުމުން ކަމަށް ވެސް އެޗްޕީއޭން ބުނޭ. އެހެންނަމަވެސް މީގެ ތެރޭގަ މިފަދަ މީހުންނާ އެކުގަ ދަތުރު ކުރަން ޖެހޭ ވެކްސިން ނުޖަހާ އުމުރުގެ ކުޑަކުދިން ނުހިމެނޭނެ ކަމަށް އެ އޭޖެންސީ މި މައުލޫމާތު ދެނީ. އެޗްޕީއޭން ބުނެފަވާ ގޮތުގަ މާލެ ސަރަހައްދުން ރާއްޖޭގެ އެހެން ރަށްރަށަށް ދަތުރު ކުރަން ޖެހޭނީ ވެސް ކޮވިޑް ސޭފް ޕޯޓަލް ނެގެޓިވް ނަތީޖާ ދައްކާފަ އަދި ކަރަންޓީނުވުމަށް ދަތުރު ކުރާ ފަރާތްތަކުން ހާލު ބެލުމަށް ޕޯޓަލްއިން ހުއްދަ ހޯދައިގެން ނޫނީ ދަތުރު ނުކުރުމަށް ވެސް އޭޖެންސީން ވަނީ އަންގާފަ. މީގެ އިތުރުން މާލެ ސަރަހައްދުގަ ބަލި ފެތުރުން އިތުރުވެފަ ވާތީވެ، 50 މީހުންނަށްވުރެ ގިނަ މީހުން ޖަމާވާ ގޮތަށް ހަފްލާތަކާ، އިވެންޓްތަކާ އެއްވުންތައް ބޭއްވުން ވެސް މިހާރު މިއޮތީ މަނާކޮށްފަ. އެގޮތުން އޭޖެންސީން ނެރެފަވާ އިއުލާނުގަ ވާގޮތުން މަގުމަތީ ބާޒާރުތަކެއް ނުބޭއްވޭނެ، ކުޅިވަރު މުބާރާތްތައް ވެސް ކުޅިބަލާ މީހުންނަށް ވަދެވޭ ގޮތަށް ނުބޭއްވޭނެ. އެޗްޕީއޭން ބުނީ މި ބަލި ފެތުރުން ކޮންޓްރޯލް ކުރުމަށްޓަކާ މާލެ ސަރަހައްދުގަ އަޅާ ފިޔަވަޅުތަކެއް ކަމަށް. މި އިއުލާނަށް އަމަލު ކުރަން ފަށާނީ މާދަމާއިން ފެށިގެން. އާއްމު ރައްޔިތުންގެ ސިއްހަތާ ރައްކާތެރިކަމަށްޓަކާ އެޅޭ މިފަދަ ފިޔަވަޅުތަކުގެ ތެރޭގަ 50 މީހުންނަށްވުރެ މަދުން މީހުން ހިމަނައިގެން ބާއްވާ ހަރަކާތްތައް ވެސް އޭޖެންސީން ކަނޑައަޅާފަވާ ރައްކާތެރިކަމުގެ މިންގަނޑުތަކާ ގައިޑްލައިންތަކާ އެއްގޮތްވާ ގޮތަށް ބޭއްވުމަށް އޭޖެންސީން އިލްތިމާސްކޮށްފަވޭ. މި ފިޔަވަޅުތައް ތަންފީޒުކޮށް، މި ފިޔަވަޅުތަކަށް ފުރިހަމައަށް އަމަލު ކުރުމަށް އެންމެހާ އިދާރާތަކާ ފަރާތްތަކަށް އެޗްޕީއޭން ވަނީ އިލްތިމާސްކޮށްފަ އަދި އިއުލާނާ ގުޅިގެން ދައުލަތުގެ ކަމާބެހޭ މުއައްސަސާތަކުން އަދާކުރަންޖެހޭ ޒިންމާތައް އަދާކުރުމުގެ ގޮތުން އަޅާ ފިޔަވަޅުތަކާ ދޭ އިރުޝާދުތަކާ އެއްގޮތަށް އަމަލު ކުރުމަށް ވެސް އެޗްޕީއޭން އަންގާ. ހަބަރުގެ މިހާ ހިސާބުން ދެން އަޅުގަނޑު ބަލާލާނީ މިހާރު މި ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ އަޅާފަވާ ހިޔާ ފްލެޓްތަކުގަ މީހުން ދިރިއުޅެން ފަށާފަވާއިރު، އެތަނުގަ މި އިޖްތިމާޢީ ގޮތުން ވެސް ގިނަ މައްސަލަތަކެއް ކުރިމަތިވަމުންދޭ. އަދި ހަމަ އެގޮތަށް މި އެތަނުގަ ފިނިޝިންގެ މަސައްކަތްތައް އަދިވެސް ކުރިއަށްދާއިރު، މިގޮތުން ވެސް ބޮޑެތި ގޮންޖެހުންތަކެއް އެތަނުގަ ދިރިއުޅޭ ފަރާތްތަކަށް ދަނީ ކުރިމަތިވަމުން. މިކަމާ ގުޅޭގޮތުން މި އިތުރަށް މައުލޫމާތު ސާފުކޮށްލުމަށްޓަކާ އަޅުގަނޑު މިހާރު މި ގުޅާލަނީ ހިޔާ ޔޫނިއަންގެ ނާއިބް ރައީސް އަޙްމަދު ޝަމާލަށް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ހަލޯ. ޝަމާލް. އާދެ. އަޅު ސާފުތޯ؟ އަޅު މި ފޭސް 2ގަ ހުރީމަ ފަހަރުގަ ނެޓްވޯކް ދަށްކޮށް ވެސް ހުރެދާނެ ބައެއް ދިމާ ދިމާލުގަ އެހެންވީމަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ހަލޯ. އަދި ޝަމާލަށް ގުޅޭތޯ އަޅުގަނޑު ހަމަ މަސައްކަތް ކޮށްލާނަން އިތުރު މި ހަބަރުގެ ކުރިއަށް އޮތް ވަގުތުތަކުގަ. މިވަގުތު ދިމާވި ކުޑަކުޑަ މި ޓެކްނިކަލް މައްސަލައަކާ ގުޅިގެން އަޅުމެންނަށް މި ގަޑީގަ ގުޅޭގޮތް ނުވެފަ މިވަނީ. ދެން މީގެ އިތުރުން ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރަކަށް އަޅުން ބަލާލާނެ ގޮތުން، ރާއްޖެއަށް 1.7 ކިލޯގެ މަސްތުވާތަކެތި އެތެރެކުރިކަމުގެ ދައުވާކުރި ބަންގްލަދޭޝްގެ ރައްޔިތެއްގެ މައްޗަށް ކުށް ސާބިތު ނުވާކަމަށް ކްރިމިނަލް ކޯޓުން ނިންމާފަވާ ޚަބަރަށް ބަލާލާނެ. އޭނާ ރާއްޖެ މިތަކެތި އެތެރެކުރިކަމަށް ތުހުމަތުކޮށްފަވަނީ 2018 ވަނަ އަހަރުގެ ޖޫން މަހުގެ 29 ވަނަ ދުވަހު ރާއްޖެ އައިރު ދަބަސް ތެރޭގައި ދެ ބެޑްޝީޓެއްގެ ތެރެއިން 1.7 ކިލޯގެ މަސްތުވާތަކެތި ފެނުމުން. އެ ދަބަހުން ފެނުނީ ކެނެބިސްކަން ޔަޤީންކުރުމަށްފަހު، އެ މައްސަލާގައި އޭނާގެ މައްޗަށް ދައުލަތުން އުފުލީ މަސްތުވާ އެއްޗެއް ރާއްޖެ އެތެރެކުރުމުގެ ދައުވާ. ނަމަވެސް އެ މައްސަލާގައި ކްރިމިނަލް ކޯޓުން ކުރި ހުކުމުގައި ބުނެފައިވަނީ، އެ ދަބަހުގައި މަސްތުވާތަކެތި ހުރިކަން އޭނާއަށް ނޭނގޭ ކަމަށާ، އެ ދަބަހަކީ މީހަކާ ހަވާލުކުރަން އެހެން މީހަކު ދިން ދަބަހެއްކަމަށް އޭނާ ބުނާ ކަމަށް. އަދި އެ ދަބަސް އޭނާ ހުޅުވާފަވެސް ނުވާނެ ކަމަށް އޭނާ ބުނާއިރު، ފުލުހުން އޭނާގެ އެ ބުނުން ދޮގުކުރުމަށް ބަލަންޖެހޭ ބެލުންތައް ބަލާފަ ނުވާ ކަމަށް ކޯޓުގެ ހުކުމްގަވޭ. ކޯޓުގަ މިކަމާ ގުޅިގެން ކުރިއަށްދިޔަ ހުރިހާ އަޑުއެހުމެއްގަވެސް އާރިފް ވަނީ ދައުވާއަށް އިންކާރުކޮށްފަ. އަދި ދިފާއުވުމަށްވެސް އެއްވެސް ހެއްކެއް އޭނާ ހުށައެއް ނާޅާ. ކޯޓުގެ ހުކުމުން އެނގޭ ގޮތުގަ ދައުލަތުން އާރިފާ ދެކޮޅަށް 12 ހެއްކެއް ހުށައަޅާފައި. ނަމަވެސް ކޯޓުން ނިންމީ އެއިން އެއްވެސް ހެއްކަކުން އޭނާގެ މައްޗަށް ކުށް ސާބިތުވާވަރުގެ ހެއްކެއް ދެއްކިފަ ނުވާކަމަށް. ކޯޓުގެ ހުކުމުގަ ވާގޮތުން އެ ދަބަހުގަ މަސްތުވާތަކެތި ހުރިކަން ސާބިތުވާވަރުގެ އެއްވެސް ހެއްކެއް ދައުލަތަށް ދެއްކިފަ ނުވާތީ، އެ ދަބަހުގަ ހުރި މަސްތުވާތަކެއްޗަކީ އޭނާ އިނގިގެން އެތެރެކޮށްފަވާ އެއްޗެއްކަމާމެދު ކޯޓުގެ ހުކުމުގަ ވަނީ ސުވާލު އުފައްދާފަ. އަދި އެ ދަބަހުގަ މަސްތުވާތަކެތި ހުރިކަން އެމީހަށް އެނގޭކަމުގެ ހެކި ދައްކަން ނުޖެހޭނެކަމަށް ދައުލަތުން ބުނާ ބުނުމަށް ރިއާޔަތްކޮށް ކޯޓުން ބުނެފަ ވަނީ، ސްޕްރީމް ކޯޓުން ކުރިން ނިންމާފަވާ ނިންމުންތަކަށް ބަލާއިރު، މީހެއްގެ ބެލުމުގެ ދަށުން މަސްތުވާ އެއްޗެއް ފެނިއްޖެނަމަ، އެ ފެނުނު ފެނުމުގެ މައްޗަށް ބިނާކޮށް ކުށް ސާބިތު ނުކުރެވޭނެކަމަށް. އެހެންކަމުން އެއީ އޭނާ ރާއްޖެއަށް އެތެރެކުރަން މަސައްކަތްކުރި މަސްތުވާތަކެތި ނޫންކަމަށް ނިންމާ، އޭނާގެ މައްޗަށް ދައުލަތުން ކުރި ދައުވާގެ ކުށް ސާބިތު ނުވާކަމަށް ކޯޓުން ވަނީ ނިންމާފަ. އެންމެ ކުދި ވިޔަފާރީގެ ގިންތިއަކީ އަހަރަކު 5 ލައްކަ ރުފިޔާ ލިބޭ ތަންތަން ކަމަށް ކަނޑައަޅާ ރާއްޖޭގެ ހިންގާ ވިޔަފާރިތައް ގިންތިކުރާނެ ގޮތުގެ ގަވާއިދެއް އެކުލަވާލާ އާއްމުކޮށްފި. އިކޮނޮމިކް މިނިސްޓްރީން މިއަދު އާއްމުކުރި ގަވާއިދުގަ ވާގޮތުން ވިޔަފާރިތައް ގިންތި ކުރާއިރު ބަލާނީ، އެ ވިޔަފާރީގަ މުވައްޒަފުން ހިމެނޭ އަދަދާ، އަހަރަކަށް ލިބޭ ޖުމްލަ އާމްދަނީ އަދި އަހަރަކަށް ލިބޭ ސާފު ފައިދާގެ އަދަދަށް. އެ ގަވާއިދުގަ ވަނީ އެންމެ ކުދި ވިޔަފާރި އަދި ކުދި ވިޔަފާރީގެ އިތުރުން މެދުފަންތީގެ ވިޔަފާރިތައް ގިންތި ކުރާނެ ގޮތް. އެންމެ ކުދި ވިޔަފާރީގެ ގިންތީގެ ތެރޭގަ ހިމެނެނީ ފަސް މުވައްޒަފުން ހިމެނޭ ޖުމްލަ އާމްދަނީގެ ގޮތުގަ އަހަރަކު 5 ލައްކަ ރުފިޔާ ސާފު ލިބޭ، އަދި ސާފު ފައިދާގެ ގޮތުގަ އަހަރަކު 75,000 ރުފިޔާ ލިބުން. ކުދި ވިޔަފާރީގެ ގިންތީގަ ހިމެނެނީ ހަ މުވައްޒަފުންނާ 30 މުވައްޒަފުންނާ ދެމެދު ޖުމްލަ އާމްދަނީގެ ގޮތުގަ އަހަރަކު 5 ލައްކަ ރުފިޔާޔާ 5 މިލިއަން ރުފިޔާޔާ ހަމަޔަށް ސާފު ފައިދާގެ ގޮތުގަ އަހަރަކު 75,000 ރުފިޔާޔާ 650,000 ރުފިޔާޔާ ދެމެދުގެ އަދަދަކުން ލިބުން. މެދު ފަންތީގެ ވިޔަފާރީގެ ގިންތީގެ ތެރޭގަ ހިމެނެނީ 30ހާ 100އާ ދެމެދުގެ މުވައްޒަފުން ހިމެނޭ ޖުމްލަ އާމްދަނީގެ ގޮތުގަ އަހަރަކު 5 މިލިއަން ރުފިޔާޔާ 20 މިލިއަން ރުފިޔާ ދެމެދުގެ އަދަދެއް ލިބުން. އަދި ސާފު ފައިދާގެ ގޮތުގަ އަހަރަކު 650,000 ރުފިޔާޔާ 3 މިލިއަން ރުފިޔާ ލިބެންޖެހޭ. މި ގަވާއިދުގެ ދަށުން ވިޔަފާރި ގިންތި ކުރާއިރު، ވަކި ވިޔަފާރިތަކެއްގަ ހިމެނޭ މުވައްޒަފުންގެ އަދަދާ، އެ ވިޔަފާރިއަކަށް ލިބޭ އާމްދަނީގެ އަދަދާ، ސާފު ފައިދާގެ އަދަދު އެއިން ގިންތީގަ ބަޔާންކޮށްފަވާ ތިން މިންގަނޑުން ކުރެ މިންގަނޑަކަށް ނުފެތޭނަމަ، އެ ވިޔަފާރި ގިންތި ކުރާނީ ކޮންމެ މިންގަނޑަކަށް އިސްކަންދޭ ޚާއްޞަ އުސޫލަކުން. އެއީ މުވައްޒަފުންގެ އަދަދު 40 އިންސައްތައިން، އާމްދަނީގެ ޖުމްލަ އަދަދު 30 އިންސައްތައިން އަދި ސާފު ފައިދާގެ އަދަދު 30 އިންސައްތައިން. ޚަބަރުގެ މިހާ ހިސާބުން ދެން އަޅުގަނޑު މި ބަލާލަނީ، އަޅުގަނޑު މި ގުޅާލަނީ ހިޔާ ޔޫނިއަންގެ ފަރާތުން އަޙްމަދު ޝަމާލް އަޅުގަނޑާއެކު މިވަގުތުގަ އެބަ ބައިވެރިވޭ ޚަބަރުގަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް. ހަލޯ. އައްސަލާމު ޢަލައިކުމް ޝަމާލް. ލައްބަ، އަޅުގަނޑު ސާފުތޯ؟ އަޅުގަނޑު މިވަގުތު ހިޔާ ސަރަހައްދުގަ ހުރީމަ ފަހަރުގަ ނެޓްވޯކް ތަންކޮޅެއް ދަށްކޮށް ވެސް ހިނގާދާނެ. ހަލޯ؟ ހަލޯ؟ އަދި ދެން އަޅުގަނޑުމެންނަށް މި ކޯލް މި ޚަބަރުގައި ނެގޭ ގޮތެއް ނުވި މި ވަގުތު. އެހެންވީމަ އަޅުގަނޑު އިތުރު ޚަބަރުތަކާގެން ކުރިއަށް ދާނަން. މާލޭގަ މިހާރު ބާއްވަމުންދާ އެއްވުންތަކަށް ފުލުހުން ބާރުގެ ބޭނުންކޮށް، ފުލުހުންގެ ބެލުމުގެ ދަށަށް މީހުން ގެނައުމުގަ އަމަލުކުރަމުންދާ ގޮތާ ދެކެވޭ ވާހަކަތައް ފުލުހުން ރައްދު ދީފި. އެއްވުންތަކަށް ފުލުހުން ހާލަތާ ނުބައްދަލުގެ ބާރު ބޭނުންކޮށް، ގާނޫނާ ހިލާފަށް މީހުން ހައްޔަރު ކުރާކަމަށް ބުނެ އިދިކޮޅުން ފާޅުކުރަމުންދާ ކަންބޮޑުވުންތަކަށް ރައްދުދީ، ރޭގެ ވަގުތެއްގަ ފުލުހުން ނެރުނު ބަޔާނެއްގަ ބުނީ، މުޒާހަރާތަކާ އެނޫންވެސް ހާލަތަކާ މީހުން ހައްޔަރުކުރުމުގަ ފުލުހުން އަމަލުކުރަނީ ޖިނާއީ އިޖްރާއަތުގެ ޤާނޫނާ އެނޫންވެސް ޤާނޫނުތަކާ އެއްގޮތަށްކަމަށާ، މުޒާހަރާތަކާ އެނޫންވެސް ހާލަތެއްގަ މީހުން ހައްޔަރުކުރަން ފުލުހުން ހަރަކާތްތެރިވަނީ، މީހަކު ހައްޔަރުކުރަން ކޮންމެހެން ޖެހިއްޖެނަމަ، ޤާނޫނުތަކަށް ކަނޑައެޅިފަވާ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކަމަށް. އެގޮތުން އަންހެނުން ހައްޔަރުކުރުމުގަ އަންހެން ފުލުހުން ހަރަކާތްތެރިވުމަކީ އެ ހިދުމަތުން އިސްކަންދޭ ކަމެއްކަން ފާހަގަކޮށް ބަޔާނުގަ ބުނީ، ގާނޫނު ތަންފީޒުކޮށް، ނެގެހެއްޓުމަށާ އާއްމު ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ގާނޫނާ ގަވާއިދުގެ ތެރެއިން އެ ވަގުތަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް ފުލުހުން އަޅާނެ ކަމަށް. މާލޭގައި އިދިކޮޅުން އިސްވެ ސުލުހަވެރިކަމާއެކު ބާއްވާ އެއްވުންތަކަކީ އެއްވެ އުޅުމުގެ މިނިވަންކަމުގެ ގާނޫނާ ޚިލާފަށް ބާއްވަމުންދާ އެއްވުންތަކެއް ކަމަށް. އެ އެއްވުންތަކުގަ އާއްމު ދަތުރުފަތުރަށް ދަތިކޮށް، މާލެއާ ހުޅުމާލެއާ ދޭތެރޭގަ ދަތުރުކުރާ ބަސް މާލޭ މަގުމަތިން ހުއްޓުވާ، އަދި ގާނޫނާ ޚިލާފު އަމަލުތައް ކުރުމަށް ތަކުރާރުކޮށް ހިތްވަރުދީ، އެކަމަށް ގޮވާލަމުން ދާކަން ފާހަގަ ކުރެވި، އެފަދަ މީހުންގެ މައްސަލަތައް ފުލުހުން ދަނީ ތަހުގީގު ކުރަމުން ކަމަށްވެސް އެ ބަޔާނުގަ ބުނެފަވޭ. ފުލުހުންގެ މި ބަޔާނުގަ އިތުރަށް ބުނެފަވަނީ މީހަކު ހައްޔަރުކުރުމުގަ ނުވަތަ އެނޫންވެސް ކަމެއްގަ ފުލުހުން ބާރުގެ ބޭނުންކޮށްފަވާ ގޮތާމެދު އެއްވެސް ޝަކުވާއެއް ވާނަމަ ހަމަޖެހިފަވާ އިންތިޒާމުގެ ތެރެއިން ހުށައެޅުމުން އެކަން ފުލުހުން ބަލާނެ ކަމަށާ، ދިވެހި ފުލުހުންގެ ޚިދުމަތާމެދު އެއްވެސް ޝަކުވާއެއް ވާނަމަ ނެޝަނަލް އިންޓިގްރިޓީ ކޮމިޝަން ނުވަތަ ކަމާގުޅޭ މުއައްސަސާތަކަށް ހުށައެޅުއްވުން އެދޭ ކަމަށް. ނަމަވެސް، އާއްމު ރައްކާތެރިކަމާ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ކުރަންޖެހޭ ގާނޫނީ މަސައްކަތުގަ ފުލުހުން ސާބިތުވެ ތިބޭނެ ކަމަށް އެ ބަޔާނުގަވޭ. ފުލުހުން މިފަދަ ގޮތަކަށް ބަޔާނެއް ނެރެފަވަނީ، މިފަހުން މާލޭގަ ބާއްވަމުންދާ އެއްވުންތަކުގަ ގިނަ އަދަދެއްގެ މީހުން ހައްޔަރުކޮށް، ހާލަތާ ނުބައްދަލު ބާރުގެ ބޭނުން ކުރާކަމުގެ ކަންބޮޑުވުންތައް އިދިކޮޅުން ފާޅުކުރަމުން ދަނިކޮށް، އަދި އެ އެއްވުންތަކުގަ މީހުން ހައްޔަރުކުރުމުގަ އެފަދަ އަމަލުތައް ބައެއް ފުލުހުންގެ ފަރާތުން ތަކުރާރުވަމުން ދާ ކަމަށް ބުނެ ވީޑިއޯތައް ވެސް ސޯޝަލް މީޑިއާގަ ދައުރުވަމުންދާ ދަނޑިވަޅެއްގަ. އަދި ކުރިއަށްވެސް ފާހަގަކުރެވޭ ޚަބަރުތަކެއް އެބަހުރި. އެހެންނަމަވެސް މި ޚަބަރުތަކާއެކު އަޅުގަނޑު ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ބޭންކް އޮފް މޯލްޑިވްސް ކާޑް ސެންޓަރ މޫސަ އިނގޭތޯ މި ގުޅާލީ. އަޝްފާގް ދޫކޮށްފައިވާ ލުއި ލޯނާ ގުޅިގެން، ލުއި ލޯނަށް އެންމެ ފަހުން ހަދާފައި ރީޕޭމަންޓް ހަދާފަ މިވަނީ ކާޑަކުން އިނގޭތޯ. އެހެންވީމަ އެ ކާޑުގެ މައުލޫމާތެއް ބޭނުންވޭ ރީޕޭމަންޓް. ސަމާލުވޭ، ބޭންކުން ގުޅިކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބޭންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ. ރައްކާތެރި ފެން އެންމެނަށް އަބަދުވެސް. ޚަބަރު ބަލަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ބޭރަށް ހިންގުމަށް ހޮޑުލުން މާލޭގަ ފެތުރެމުންދާތާ ހަފްތާތަކެއް ވެއްޖެކަމަށް ޑޮކްޓަރ މުޙައްމަދު ޢަލީ ވިދާޅުވެއްޖެ. މިކަމާ ގުޅިގެން ޑޮކްޓަރ މުޙައްމަދު ޢަލީ ވިދާޅުވެފަވަނީ މި ބަލި ގޭގެއަށް ވަންނަމުންދާކަމަށާ، ވަންނަ ގޭގެ ހުރިހާ އެންމެންނަށް މި ބަލި މިހާރު ފެތުރެމުންދާކަމަށް. ހޮޑުލުމުގެ މައްސަލައަށް ޑޮކްޓަރ އިރުޝާދު ދެއްވާފަވަނީ ސިއްހީ އިތުރު މައްސަލައެއް ނެތް މީހުން ޑޮމްޕެރިޑޯން 10 މިލިގްރާމް ކޮންމެ ދުވަހަކު ތިން އިރު ބޭނުން ކުރުމަށް. އޭޑީކޭ ހޮސްޕިޓަލުން ވެސް ވަނީ މިކަން ފާހަގަކޮށްފަ. ހޮސްޕިޓަލުން ބުނީ ހޮޑުލުމާ ބޭރަށް ހިނގާ، މާފުކުރައްވާ، ހޮޑުލާ ބޭރަށް ހިނގާތީ ހޮސްޕިޓަލަށް ދައްކާ މީހުންގެ އަދަދު އިތުރުވެފަވާކަމަށާ، އެގޮތުން ގިނައިން ދައްކަނީ ކުޑަކުދިންނާ ޒުވާނުން ކަމަށް. އަދި ބުނެފަވަނީ ބަލީގެ ނިޝާން ފެނުމާއެކު ފަރުވާ ދެވިއްޖެނަމަ އަވަހަށް ފަސޭހަވެ ރަނގަޅުވާކަމަށް. ހޮޑުލުމާ ބޭރަށް ހިނގުން ގިނަވެފަ މިވަނީ ކޯވިޑްގެ ކަންބޮޑުވުންވެސް އޮތް ދުވަސްކޮޅެއްގަ. ކޯވިޑް ފެތުރޭތީ އެޗްޕީއޭއިން ވަނީ މާލޭގަ ބޭއްވި މަގުމަތީ ބާޒާރު ކުރިއަށް ގެންދިޔުމަށް ދެފަހަރަކަށް ހުއްދަ ދިނުމަށްފަހު ބަންދުކޮށްފަ. މީގެއިތުރުން އެޖެންސީން އިލްތިމާސްކޮށްފަވަނީ މާސްކް އެޅުމަށާ މީހުން ގިނައިން އެއްވާ ތަންތަނަށް ނުދިއުމަށް. މިހާ ހިސާބުން އަޅުން ކުރިން ޚަބަރުގެ، މި ކުރީގެ ވަގުތެއްގަ ހިޔާ ޔޫނިއަންގެ ނާއިބް ރައީސާ ވާހަކަ ދައްކާލެވޭތޯ މަސައްކަތް ކުރިން. ދެން ކަން ދިމާކުރި ގޮތުން ނުގުޅި ދިޔަ. އެހެންމަ މިހާ ހިސާބު ޚަބަރުގެ މިހާ ހިސާބު އަޅުން މި ގުޅާލަނީ ހިޔާ ޔޫނިއަންގެ ނާއިބް ރައީސް އަޙްމަދު ޝަމާލަށް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް، ޝަމާލް. ހަލޯ. ބަރާބަރު، ބަރާބަރު އިނގޭތޯ މިހާރު. ގިނަ ވަގުތު ދެއްތޯ މަޑުކުރަން ޖެހިއްޖެ. އަޅުމެންނަށް މިހާރު ހިޔާ ޔޫނިއަންގެ މި ނާއިބް ރައީސާ މިގޮތަށް ބައްދަލުވީމަ ހަމަ އެންމެ ފުރަތަމަވެސް އަހާލަން ބޭނުންވޭ. މި ހިޔާ ފްލެޓްތަކުގަ މީހުން ދިރިއުޅެމުންދާތާ ދުވަސްކޮޅެއް ވެއްޖެ. އެހެންނަމަވެސް އިޖްތިމާޢީ ގޮތުން ގިނަ މައްސަލަތަކެއް އެތަނުގަ އަދިވެސް އެބަހުރި. ދެން މިކަން ހައްލުކުރުމަށްޓަކާ ތިބޭފުޅުން ގިނަ މަސައްކަތްތަކެއް ވެސް ކުރައްވަމުން ގެންދަވަނީ. އެހެންނަމަވެސް އަދިވެސް އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވޭ ގޮތުގަ އެންމެ އެދެވޭ ނަތީޖާތަކެއް މިކަމުގަ ނުނިކުމޭ. އެހެންނޫންތޯ؟ އެހެންމަ މިހާރު މި ހިޔާ ޔޫނިއަންގެ ފަރާތުން މިކަންތައްތައް ހައްލު ކުރުމަށް ތި ކުރަމުންދާ މަސައްކަތްތަކަކީ ކޮބާތޯ؟ މިހާރު މިވަގުތަށް ދިރިއުޅޭ ރައްޔިތުންނާ އަދި އަނެއް އެކި އެކި މަސައްކަތް ކުރާ މަސައްކަތްތެރިންނަށް މިވަގުތަށް އެންމެ ބޮޑަށް ދިމާވާ އެއް ގޮންޖެހުމަކީ ލިފްޓުތަކުގެ މައްސަލަ. އެންމެ ބޮޑަށް ލިފްޓުތައް އެކި އެކި ފްލޯތަކުގަ ތާށިވުމާ، ބައެއް ލިފްޓުތައް ހުއްޓި އެ މެއިންޓެން މަސައްކަތްތަކުގަ އެ ފެއާ ނުލިބުމުގެ މައްސަލަތަކުގަ ލިފްޓުތައް ބޭނުން ނުކުރެވޭ ބައެއް ލިފްޓުތައް އެބަހުރި. މިހާރު ވެސް އަނެއް H4ގަ ވެސް އެބަވޭ ލިފްޓެއް، H16ގަ ވެސް އެބަވޭ ލިފްޓެއް، H2ގަ ވެސް އެބަވޭ ލިފްޓެއް. މިގޮތަށް ކޮންމެ ޓަވަރެއްގަ ވެސް ލިފްޓެއް ނޫނިޔާމު ދެ ލިފްޓު އެބަ އުޅޭ މައްސަލަ ޖެހިފަ. ކޮންމެ ދުވަހަކު ވެސް ކޮންމެސް މިންވަރަކަށް ހުއްޓި މައްސަލަތަކެއް ދިމާވާ. އެ ވަރަށް ބޮޑު ގޮންޖެހުމެއް މަސައްކަތްތައް ހަލުވިކޮށް ގެންދިއުމަށް ވެސް އަދި ދިރިއުޅޭ ފަރާތްތައް އަނެއް މޫވް ކުރުމަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ދަތިވެގެންދާ އެއްކަންތައް. ދެން އޭގެ އިތުރުން ދެން އެންމެ ބޮޑަށް ފާހަގަ މިވާ އެއްކަމަކީ ކުނީގެ މައްސަލަ. ގާކުނި ފަދަ ކުންޏާ އަދި އަނެއް ކާބޯތަކެތީގެ މި ވޭސްޓް ކުނި މެނޭޖް ކުރުމަށް ވެސް ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އެބަހުރި. މިވަގުތު އަނެއް އެ ވެމްކޯގަ މި ކުނި ނެގުމުގެ އުސޫލު ހަމަޖެހިފަ މިއޮތީކީ ފްލޯ ވައިސްކޮށް ނަގާ ގޮތަކަށެއް ނޫން. އެހެންވީމަ އެކަމަށް ހަމަ ވަރަށް ބޮޑަށް ދަތިވެފަ ހުރިހާ ރައްޔިތުން ވެސް ތިބީ. ތިރިއަށް ކުނި ބާލަން ޖެހުމަކީ ހަމަ ލިފްޓުތައް، މީހުން ބޭނުންކުރާ ލިފްޓުތައް ބޭނުންކޮށްގެން ކުރަންޖެހޭ ކަމަކަށް ވާތީ ވަރަށް ހަމަ ދަތި. އެހެންވެ އެހާ ވެސް އަނެއް ސިއްހީ ގޮތުން ވެސް ރައްކާތެރި ކަމަކަށް ވެސް އެކަމެއް ވެސް ނުވޭ. އެ ދެ ކަންތަކާ އެއްކޮށް ދެން މިއޮތީ ފެނުގެ ކަންތައް. އެއީ އަނެއް މި އަނެއް ނަރުދަމާގެ މައްސަލަތައް ވެސް ހަމަ ފުދޭވަރަކަށް ބޮޑަށް ހަމަ ދިމާވެގެން އެ މެއިންޓެއިން ކުރުމުން ހަމަ އެޗްޑީސީއަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ދަތިތައް ދިމާވަމުން އަންނަނީ. އެ މައްސަލަތައް ވެސް ޑޭ ޓު ޑޭ ހައްލު ނުކުރެވި ހަމަ ވަރަށް ގިނަ މައްސަލަތައް އެ ހުންނަނީ ޕެންޑިން ވެފަ. އެ ދެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ ތިން މައްސަލަ. އާދެ، ދެން ތި ފާހަގަކުރެއްވި މައްސަލަތަކުގެ އިތުރުން ވެސް އަޅުމެންނަށް ހަމަ އަނެއްހެން އެބަ ފެނިގެންދޭ، މި ހިޔާ ފްލެޓްތައް މިހުރި ސަރަހައްދުތަކުގަ ވަރަށް ބޮޑަށް މަސްތުވާތަކެތީގެ މައްސަލަތައް ވެސް ހަމަ ފެންމަތިވަމުން ދާކަން. މިސާލަކަށް ފޭރުމާ، ވައްކަމާ، މި ހުރިހާ ކަމެއް ގުޅިފަ ގޮސް މި ހުންނަނީ ހަމަ މަސްތުވާތަކެތީގެ މައްސަލަތަކާ ކަމަށް އަޅުމެންނަށް ބޮޑަށް ގަބޫލުކުރެވެނީ. އަދި ސަރަހައްދަށް ގޮސް ބަލާލުމަސް ވަރަށް ބޮޑަށް އެބަ ފެނޭ ހަމަ ހިޔާ ފްލެޓްތަކުގެ ތިރީގަ ވެސް ވަރަށް ގިނައިން ހަމަ މާލެ ސަރަހައްދުގަ މިހާރު މި ތިބޭ ގޮތަށް މި އެކި ފަރާތްތަކުން ހަމަ ނިދާ އެތަނުގަ ކައި އެގޮތަށް ވެސް ތިބޭތަން. ކިހާ ބޮޑު ކަންބޮޑުވުމެއް އޮބެއްތޯ ތިބޭފުޅުންގެ މިކަމާ ގުޅިގެން؟ އަދި މިކަން ހައްލުކުރުމަށްޓަކާ ކިހާ ބޮޑު މަސައްކަތްތަކެއް ތިބޭފުޅުންނަށް މިހާ ހިސާބަށް އައިރު ކުރެވިއްޖެތޯ؟ މި ހިޔާ ޔޫނިއަންގެ ފަރާތުން ހަމަ އެންމެ ފުރަތަމަ އިނިޝިއަލް ސްޓޭޖުގަ ވެސް އަނެއް މި ޑަމްޕް ކުރާ، ރައްޔިތުން ޑަމްޕް އެއްފަހަރާ މޫވް ކުރާނެ ސަރަހައްދެއްކަން ވަރަށް ދުރާލާ ވިސްނާގެން އަޅުގަނޑުމެން އެޗްޑީސީއާ އެއްކޮށް ވެސް ވާނީ ތަފާތު ބައްދަލުތައް ބާއްވާފަ މި ކަންކަން ދިމާވުން ކުޑަކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންކަމާ ބެހޭ ގޮތުން ވަރަށް ގިނަ މަޝްވަރާތައް ކުރެވިފަ ހުންނާނެ. ހަމަ އެހެންމެ އަނެއް ޔޫނިއަންގެ ފަރާތުން މި ހުޅުމާލެ ނޭބަހުޑް ޕޮލިހުންނާ އެއްކޮށް ވެސް ވަރަށް ގިނަ މަޝްވަރާތައް މި ކުށް މަދުކުރުން އަދި މަސްތުވާ ތަކެއްޗަށް ހާއްސަކޮށް އަމާޒުކޮށްގެން އެކަންކަން ވެސް މިހާރު މި ރާއްޖޭގެ މާހައުލުގަ މި ހިނގާ މި ގޭންގް މާރާމާރީ އަދި މި ބައިހަދައިގެން މަސްތުވާތަކެތި ބޭނުން ކުރުމުގެ މައްސަލަތަކަށް ވަރަށް ބޮޑަށް މަގުފަހިވާ ގޮތަށް ޓަވަރުތައް ވެސް މި ފަރުމާ ކުރެވިފަ މިހުރީ. އަޅުގަނޑުމެންނަށް މި ޓަވަރުތައް ލިބިފަ ޓެނެންޓުންނަށް ހުރިއިރުގަސް ބޭސްމަންޓް ބައެއް ތަންތަނުގަ ރަނގަޅަށް އަލިކަމެއް ވެސް ނެތީމަ، އެކަންކަން ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ވެސް މަގުފަހިވާ ކަހަލަ ގޮތަކަށް ހުރީމަ، އެކަންކަން ވެސް ސަމާލުކަމަށް ގެނެސްދަވާނީ ހިޔާ ޔޫނިއަންގެ ފަރާތުން އެޗްޑީސީއަށް ވެސް އަދި ނޭބަހުޑް ޕޮލިހުންނަށް ވެސް. ދެން މިވަގުތަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެކަށީގެންވާ މިންވަރަށް މޮނިޓަރިންނަށް އަނެއް ބޭފުޅުން ނެތީ. އެޗްޑީސީގެ ވެސް މޮނިޓަރިންނަށް ހަމަ މި ސަރަހައްދު ތެރޭގަ ހިޔާ ފޭސް 2ގެ ހާއްސަކޮށް މި ހިޔާ ފްލެޓްތަކުގެ ސަރަހައްދުގަ މޮނިޓަރިންނަށް އެކަށީގެންވާ މުވައްޒިފުން ވެސް ނެތީ، އަނެއް ފުލުހުން ވެސް އެކަށީގެންވާ މިންވަރަކަށް ނެތުމުން މިކަންކަން ވެސް މިހެން މި ދިމާވަނީ. މި އަތްނުފޯރާ ހިސާބަށް މިކަންކަން ދިޔުމުގެ ކުރިން މިކަންކަން ހައްލު ކުރުމަށްޓަކާ ހަމަ ހިޔާ ޔޫނިއަންގެ ފަރާތުން ޓަވަރ ވައިސްކޮށް ބައްދަލުވުންތައް ބާއްވައިގެން މި ކުށް މަދު ކުރުމަށް ވެދާނެ ކަންކަމާ ބެހޭ ގޮތުން ވަރަށް ބޮޑަށް މަޝްވަރާ ކުރެވިގެން މިހާރު ދާނީ. އާދެ، ދެން ހަމަ އެއާއެކުގަ ހަމަ މި ގޮތަށް ބައްދަލުވީމަ އަހާލާހިތްވޭ. ވަރަށް ފަހުން މި ރައީސް އިބްރާހިމް ސޯލިހު އިޢުލާން ކުރައްވާފަވަނީ ފިނިޝިންގެ މަސައްކަތަށް އިތުރު 3 ދުވަސް އަނެއްކާވެސް ދޭން ނިންމާ އެކަން. ދެން އެހެންވީމަ މިހާރު ފިނިޝިންގެ މަސައްކަތަށް އިތުރު 3 މަސް ދީފަ ވުމާއެކުގަ ފިނިޝިންގެ މަސައްކަތްތައް ތިދަނީ ހަމަ މި ހިޔާ ފްލެޓްތަކުގަ ދިރިއުޅޭ އަދި ނުނިމި ހުރި ފަރާތްތަކުން ކުރަމުން. ދެން މިގޮތަށް ދީފަ އިންއިރުގަ ވެސް އެޗްޑީސީގެ ފަރާތުން ހަމަ މި ރައީސްގެ އެންގުމާ އެކުގަ އެޗްޑީސީގެ ފަރާތުން އެންގިތަން އަޅުމެންނަށް ފެނިގެން ދިޔަ މި ވަކި ވަގުތުތަކެއްގައި މަސައްކަތްތައް ކުރެވޭނެ. ހަމަ އެގޮތުން ވެސް މި ވަގުތަށް ދީފަ މިއޮތް 3 މަސް ދުވަހުގެ މުއްދަތުގަ ނިމުމަކީ ފަހަރެއްގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން ވެއްޖިއްޔާމު އުނދަގޫ ކަމަކަށް ވެދާނެ. މީގެ ކުރިން ވެސް ދީފަ ހުރި މުއްދަތުގެ ތެރޭގަ މިހާ ހިސާބަށް އައިރު ނުނިންމި ވެސް ވުމާއެކުގަ އަޅުގަނޑު މިގޮތަށް މި ފާހަގަކޮށްލީ. މިހާރު މި ދީފަ މިއޮތް 3 މަސް ތެރޭގަ ފިނިޝިންގެ މަސައްކަތްތައް ހުރިހާ ފްލެޓްތަކުން ނިންމާލެވިދާނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ މި އެންމެ ފުރަތަމަ މި ހިޔާ މަޝްރޫޢުގެ ފިނިޝިން މަސައްކަތަށް ދިން 3 މަސް ދުވަހަކީ ވެސް އެކަށީގެންވާ މުއްދަތެއް ނޫންކަން އެންމެ ފުރަތަމަ ވެސް ގަބޫލު ކުރެވުނީމަ، ހިޔާ ޔޫނިއަންގެ ފަރާތުން އެ މަސައްކަތް އަޅުގަނޑުމެން ފަށައިގަތީ އެ މުއްދަތު އެއަށްވުރެން އިތުރު ކުރުމަށްޓަކާ. ދެން ނަތީޖާގެ ގޮތުން މުއްދަތު ހަމަވުމަށް 15 ވަރަކަށް ދުވަހަށް ވެފަ އިންދާ ހަމަ ހުރިހާ ފަރާތްތަކަށް ވެސް ހަމަ ޔަގީންވެގެން މިދިޔައީ އިތުރަށް ވެސް އަދި 6 މަސް ދުވަސް ނުލިބި އަޅުގަނޑުމެންނަށް އަދި ހިޔާ ސަރަހައްދަށް މި ބަދަލުވާ ރައްޔިތުންނަށް ވެސް މި މަސައްކަތް ނިންމާ ނުދެވޭނެކަން. ދެން އެކަން ބެލުމަށްޓަކާ އަޅުގަނޑުމެން އަނެއް ވިޔަފާރި ބޮޑެތި ކުންފުނިތަކާ ވާހަކަ ދެއްކިން. އާންމު ގޮތެއްގަ ދިގު އެގްރިމަންޓްތައް ހަދާފަ މަސައްކަތުގެ ފައިސާ ވެސް ނަގާފަ ތިބި ބޮޑެތި ކުންފުނިތަކަށް ހަމަ ރިއަލް އެސްޓޭޓުގަ ހަމަ މި ރާއްޖޭގެ މާކެޓުގަ ހަމަ އެންމެ ފުޅާ ދާއިރާގެ މަސައްކަތް ކުރާ ހަމަ ބޮޑެތި ކުންފުނިތަކާ މަޝްވަރާ ކޮށްލިއިރު ވެސް މީގަ މަސައްކަތްތައް ދިގުދެމިގެން ދާކަމަށް އެންމެ ބޮޑަށް ފާހަގަވި އެއް ސަބަބަކީ ރާއްޖޭގެ ބާޒާރުން ބޭނުންވާ ތަކެތި ލިބެން ނެތުން. ދެން އެބޭފުޅުން ވެސް އަނެއް އިމްޕޯޓް ކުރާ މުދާތަކުގެ ތެރެއަށް މި ސާމާނު ލައިގެން ވެސް ބޭނުންވާ މުއްދަތަށް މި އެއްޗިހި ލިބުމުގަ ވެސް ވަރަށް ބޮޑެތި ދަތިތަކެއް ވެސް ހުރުން. އެހެންވީމަ އަޅުގަނޑުމެން ހިޔާ ޔޫނިއަންގެ ފަރާތުން ސަރުކާރާ އެއްކޮށް އަދި ގުޅުންހުރި އެކި އެކި ވުޒާރާ އެއްކޮށް ބައްދަލުކޮށްގެން މިއަދު މިއޮތީ އިތުރު 3 މަސް ދުވަސް އަނެއްކާވެސް ނެގިފަ. އެހެންވީމަ ޖެނުއަރީ، ފެބްރުއަރީ، މާޗް މަހުގެ ނިޔަލަށް ވެސް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މި ޑިސެމްބަރުގެ ނިޔަލަށް ވެސް ގާތްގަނޑަކަށް ހިޔާ ސަރަހައްދަށް ބަދަލުވި ނިސްބަތަކީ 25% އަނެއް މުޅިން އެއްކޮށް ނިމިގެން ބަދަލުވި. ދެން މިހާތަނަށް އަޅުގަނޑަށް މި އެއްކުރެވިފަ ހުރި މައުލޫމާތަށް ބަލާފިއްޔާމު ހިޔާ ޔޫނިއަނުން ކޮންމެ ހަފްތާއަކު ވެސް ހަމަ އިންސްޕެކްޝަނެއް އެބަ ހަދަމު އަނެއް ޔުނިޓްތަކަށް މި އަނެއް ފްލޯތަކަށް ބަދަލުވާ މިންވަރު ހުރިހާ ޓަވާ ވައިސްކޮށް. ބެލިއިރުގަ ވެސް އަނެއް އަޅުގަނޑުމެންނަށް އަންދާޒާ މި ކުރެވެނީ އަދި އިތުރަށް 40% ވަދެގެން އަދި އިތުރު ގާތްގަނޑަކަށް ހަމަ ބުނާ ކަމަށް 35% މީހުންނަށް ހަމަ އަދިވެސް ހަމަ ނުވަދެވޭނެ. އެއީ އެހާ ބޮޑަށް ކިޔޫ އެބައޮތް. ކޮންސްޓްރަކްޝަން ޕާޓީސްތަކުގަ ވެސް ހަމަ ވެއިޓިން ލިސްޓުގަ އޮބެ ބައިވަރު. އެކަން މި އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ މި ރޭގަނޑު 1 2 ޖަހާއިރު ވެސް ޓަވަރުތަކު ތެރޭގަ ހުދު އަލި ދިއްލާފަ ހުންނަ ޔުނިޓުތައް ގިނަވީމަ އަޅުގަނޑުމެން ވިޒިޓުކޮށް އެބަ ބަލާލަން. ބަލާލާއިރުގަ ގިނަ ޔުނިޓުތަކުގަ އަޑުގަދަ ނުކުރާ ގޮތަށް، އަޑުގަދަ ނުވެ ކުރެވޭ މަސައްކަތްތައް މަޑުމަޑުން ތިބެގެން ކުރާ މަންޒަރު އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެން އެބަދޭ. ދެން މީގެ ކުރިން ލިބުނު 3 މަސް ދުވަހުގަ މިއޮތީ އަނެއް ކޮންމެ ދުވާލެއްގަ ވެސް އަނެއް 24 ގަޑިއިރު މަސައްކަތްކޮށްގެން އަވަހަށް ނިންމަން ފުރުސަތު ދީފަ. އެހެންނަމަވެސް ފަހުން މި ނެރުނު ގައިޑްލައިންގަ މި އޮންނަނީ ކޮންމެ ދުވަހަކުވެސް އަނެއް ހެނދުނު 8ކުން ރޭގަނޑު 10ކާ ދެމެދު މަސައްކަތް ކުރެވޭ ގޮތަށް. އެހެންވީމަ ކުރިޔާ ހިލާފަށް މަސައްކަތް ކުރަން ލިބޭ ވަގުތުވެސް ކުޑަވެފަ، އަދި އެ ވަގުތަށް ވެސް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ހަމަ މަސައްކަތްތައް މަޑުޖައްސާލަން އެބަ ޖެހޭ. ދެން އުސޫލެއްގެ ގޮތުން ޓަވަރުތަކުގެ ތެރޭގަ އަމިއްލަޔަށް މި ގާއިމުކޮށްފަ މި އޮންނަ އަމިއްލަ ގަވާއިދުތަކެއް ވެސް އެބަ އޮވޭ. އަދި އެޗްޑީސީން މި ގަވާއިދެއް ނެރެފަ އޮތްނަމަވެސް އެއީ ދިރިއުޅޭ މީހުންނަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ރޭގަނޑު 8ގެ ފަހުން އަޑުގަދަ ކުރާ ބާވަތުގެ މަސައްކަތް ވީހާވެސް ނުކުރެވޭތޯ. އެހެން ވެއްޖެއްޔާމު އެ މަސައްކަތް ވެސް އަނެއް ދުވަހަށް ބަދަލުވެގެން ޝެޑިއުލް ވެގެން މިދަނީ. އެހެންވީމަ މަސައްކަތްތައް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މާޗު މަހުގެ ނިޔަލަށް އަޅުގަނޑަށް ހަމަ ގަބޫލު ނުކުރެވޭ ނިންމާލެވިދާނެ ކަމަކަށް. އާދެ، ޝަމާލް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ އަޅުމެންނަށް ތި ހުސްކޮށްލަ ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ވަރަށް ގިނައިރު މަޑުކުރައްވާފަ އަޅުމެންނާއެކު. އެހެންމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުމެން ހަމަ އެހެން ފުރުސަތެއްގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މި ވަގުތު ވަކިވެލާނަމޭ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ފުރުސަތު ދެއްވީތީ. އާދެ. ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރުތަކެއް އަޅުގަނޑު މިހާ ހިސާބުން ކުރިއަށް ދާނެ އިނގޭތޯ. ދެން ހަމަ މި ބަލާލަނީ މިއަދު މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގަ އޮތް ރަސްމިއްޔާތުގަ ކޮންޓްރެކްޓުގަ ޕްލޭނިން މިނިސްޓްރީގެ ފަރާތުން ސޮއިކުރެއްވި ޑިރެކްޓަރ ޖެނެރަލް، މާފުކުރައްވާ، ގާފްދާލް ތިނަދޫއިން ބިން ހިއްކަން އިންޑަސްޓްރިއަލް ޒޯން ތަރައްގީކުރުމަށް މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީއާ ހަވާލުކޮށްފަވާތީ އެކަމާ ގުޅޭ ތަފްސީލަށް އަޅުގަނޑު މިހާ ހިސާބުން ބަލާލާނެ. އެމްޓީސީސީގެ ފަރާތުން މި އެއްބަސްވުމުގަ ސޮއިކުރައްވާފަވަނީ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އާދަމް އާޒިމް. މިއަދު ހަވާލުކުރި ލޭންޑް ރިކްލެމޭޝަން ފޯ އިންޑަސްޓްރިއަލް ޒޯން އެންޑް ޕްރޮޑަކްޝަން ޕްރޮޖެކްޓަކީ 150.22 މިލިއަން ރުފިޔާގެ މަޝްރޫއެއް. މި މަޝްރޫއުގެ ދަށުން މި މަޝްރޫއުގެ ދަށުން 1330 މީޓަރ ރިވެޓްމަންޓް ޖެހުން ހިމެނޭއިރު، 468 މީޓަރ ރިވެޓްމަންޓް ޖެހުން ހިމެނޭ. މީގެ އިތުރުން 284 މީޓަރު އެއްގަމު ތޮށި ޖެހުން ވެސް ހިމެނޭ. އޭގެ އިތުރުން މި މަޝްރޫއުގެ ދަށުން އެން ކޮންކްރީޓް ބްރިޖް އެޅުމަށް ވެސް ވަނީ ހަމަޖެހިފަ. މިއަދު ފޮރިން މިނިސްޓްރީގަ ކުރިއަށްދިޔަ ރަސްމިއްޔާތުގަ ތިނަދޫ އުތުރު ދާއިރާގެ މެމްބަރު އަބްދުލް މުޣުނީ ވެސް ބައިވެރިވެވަޑައިގެންނެވި. ޚަބަރުގެ މިހާ ހިސާބުން ދެން ބަލާލާނީ މިރޭގެ ބޮޑު ޚަބަރަށް. އާ އަހަރަކަށް މަރުޙަބާ ކީއިރު، ދުނިޔެ ކުރިމަތިވި ބަލިމަޑުކަމާއެކުވެސް ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތު އޮތީ ފެނުމަތީގަ. ކަނޑައެޅި ހުރިހާ ޓާގެޓްތަކެއް ފުރިހަމަކޮށް، އާ އަހަރަކާ ބައްދަލުކުރިއިރު އޮތީ ފަތުރުވެރިކަމުގެ ރަން ޒަމާނެއް ފެންނަން ފަށާފަ. އެހެންނަމަވެސް ހަމަ އެއާއެކު ރާއްޖެފަދަ އިސްލާމީ ޤައުމަކާ ނުގުޅޭ އެތައް މަންޒަރެއް މި ފަތުރުވެރިކަމުގެ ތެރޭ ރަށްފުށުން ވެސް ދިޔައީ ފެންނަމުން. ފަތުރުވެރިން ބިކިނީގަ އާއްމުން ދިރިއުޅޭ ސަރަހައްދުތަކާ އެއްވެސް ބިރެއްނެތި އަމާންކަމާއެކު ހިނގާލާފަ ދަނީ. ކްރިސްމަސް ފާހަގަކުރަނީ. މިފަދަ އެތައް މަންޒަރެއް. ފަތުރުވެރިން ރަށުތެރޭ އުޅޭއިރު ނިވާކަން ކުޑަ ހެދުން އެޅުން އިތުރުވާތީ، އެކަން ހުއްޓުވަން އެންމެ ފުރަތަމަ އިސްނެގި ރަށަކީ އަލިފް އަލިފް ތޮއްޑޫ. އެރަށުގައިވެސް އެފަދަ މަންޒަރުތައް ފެންނަ މިންވަރު ދުވަހެއް ދުވަހަކަށް އިތުރުވަމުން ގޮސް، އެންމެ ފަހުން ރައްޔިތުންގެ ޝަކުވާތައް ވެސް އިތުރުވަމުން ދިޔަ. އެހެންކަމުން މިމަހުގެ 4 ވަނަ ދުވަހު ކައުންސިލްގެ ފަރާތުން އެކަން ހުއްޓުވުމުގެ ގޮތުން ރަށުގެ އެކި ތަންތަނުގަޔާ ގެސްޓް ހައުސްތަކުގަ ވެސް ނޯޓިސް ހަރުކުރި. ނިވާކަން ކުޑަ ހެދުން އަޅައިގެން ފަތުރުވެރިން އުޅޭ މައްސަލަޔާމެދު ސީއެންއެމްއާ ވާހަކަދައްކަމުން އެރަށު ކައުންސިލްގެ ރައީސް އަޙްމަދު ކަރަމް ވިދާޅުވީ، ހަގީގަތުގަ އެކަން ބެލިބެލުމުން ފާހަގަކުރެވުނީ ފަތުރުވެރިން އެކަން ކުރަނީ އެވަރުގެ ހޭލުންތެރިކަމެއް ނެތުމުން ކަމަށް. ކަރަމް ވިދާޅުވީ، ފަތުރުވެރިން ގާތުގަ އެއީ މަނާކަމެއް ކަމަށް ބުނުމުން އެކަން ވަގުތުން ރަނގަޅުކުރާ ކަމަށާ، އަސްލު ހަގީގަތުގަ އެކަން އެގޮތަށް ކުރަނީ އެއީ މަނާކަމެއްކަން ނޭނގޭތީ ކަމަށް އެމީހުން ބުނާ ކަމަށް. އެހެންކަމުން ހޭލުންތެރި ކުރުވުމަކީ ކައުންސިލްގެ ޒިންމާއެއްގެ ގޮތުގަ ދެކޭ ކަމަށާ، އޭރުން އިރާދަކުރެއްވިއްޔާ އެކަން ހުއްޓުވޭނެ ކަމަށް ކަރަމް ވިދާޅުވި. ތެދެއް. ހަގީގަތުގަ އެ ފަތުރުވެރިން ރާއްޖެ އަންނަނީ މިތަނުގެ ހިތްގައިމު މާހައުލުގަ ހިތްހަމަ ޖައްސާލާ ޗުއްޓީ ހޭދަކޮށްލުމަށް. މުޅި ދުނިޔެއަށް ހުޅުވާލެވިފައިވާ ފަތުރުވެރިކަމެއްގެ ތެރެއިން މިތަނަށް އަންނަނީ ހަމައެކަނި އިސްލާމީ މިންގަނޑުތައް އެނގޭ ނުވަތަ އެއްދީނެއްގެ ބައެއްވެސް ނޫން. އެހެންކަމުން މިތަނުގެ ދީނީ މިންގަނޑުތަކާ ސަގާފަތް އެމީހުންނަށް ނޭނގުމަކީ ވެދާނެ ކަމެއް. އަދި ކޮންމެ މީހަކު އަންނަނީ ފަތުރުވެރިކަމުގެ ގަވާއިދު އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔައިގެނެއް ވެސް ނޫން. އެހެންކަމުން މިތަނުގެ މުޖްތަމަޢުގަ ހިފަހައްޓަންޖެހޭ މިންގަނޑުތައް އެމީހުންނަށް އެނގުމަށްވުރެ ގާތީ ނޭނގުން. ތަނެއްގަ ކަމެއް ފަށައިގަންނައިރު އެކަމަކާ ވިދިގެން އަންނަ ގަވާއިދުތަކާ ގާނޫނުތަކެއް އެކުލަވާލަން ޖެހެނީ އެހެންވެ. އަދި އެއްޗެއް އެކުލަވާލާފަ ގަނޑުތަކެއްގަ ލިޔެވިފަ އޮތަކަސް ވެސް އެހާ ހިސާބަކުން ނުނިމޭ. އެކަން ތަންފީޒު ކުރުން އަދި ތަންފީޒު ކުރޭތޯ ބެލުން އެއީވެސް އޮންނަ ޒިންމާއެއް. އެކަމަށްޓަކާ އެކި ނަންނަމުގަ މީހުން ހަމަޖައްސާފަ ހުންނަންޖެހޭ. ހުރޭވެސްމެ. މައްސަލައަކީ އެކަން ތަންފީޒު ނުކުރެވުން. މަށަކާ މަށެއް ވާން ދޫކޮށްލެވުން. އެކަމަކު މުޅި ދުނިޔެއަށް ހުޅުވިގެން ކުރިޔަށްގެންދާ ފަތުރުވެރިކަމެއްގެ ސިނާއަތެއްގެ ތެރެއިން ދިވެހިން ކަހަލަ ދީނީ ރިވެތި އުސޫލުތަކެއް އޮތް ގައުމަކަށް މަށަކާ މަށެއް ނުވަތަ ގާނޫނަކާ ގާނޫނެއް ވެގެން ފަރުޖެއްސޭކަށް ނޯންނާނެ ނޫންތޯ؟ އަދި ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއްގަ އާއްމުންގެ ތެރޭގަ ބަރަހަނާވެގެން ނުވަތަ ނިވާކަން ކުޑަ ހެދުން އަޅައިގެން ފަތުރުވެރިން އުޅެނީ އެމީހުންނަށް އެތަނުގަ ހިފަހައްޓަންޖެހޭ މިންގަނޑުތައް ނޭނގިގެން ކަމަށްވަންޏާ، މީ ޒިންމާ ނަގަން ތިބޭ މީހުން ވެސް ފެއިލްވުމެއް ނޫންތޯ؟ ރަށްރަށަށްދާ ފަތުރުވެރިން ނިވާކަން ކުޑަ ފޭރާމުގަ ރަށު ތެރޭގަ އުޅޭކަމުގެ ޝަކުވާއަކީ މީ އާ ވާހަކައެއް ނޫން. ފަތުރުވެރިން މީހުން ދިރިއުޅޭ ސަރަހައްދުގަ އުޅޭއިރު ފޭރާން އަޅަންޖެހޭ މިންގަނޑާ ގަވާއިދު ބަޔާންކޮށްފަ އޮންނައިރު، މި މިންގަނޑުތައް ދަށްވެގެން 2019 ވަނަ އަހަރުވެސް އާއްމުންގެ ޝަކުވާތައް ވަރަށް ބޮޑުވި. އެފަހަރުވެސް ޓޫރިޒަމް މިނިސްޓްރީން ބުނެފައިވަނީ އެ ޤަވާއިދު ފަތުރުވެރިންނަށް ކިޔާދޭން ޖެހޭ ކަމަށާ، ގެސްޓް ހައުސްތައް ހިންގާ ފަރާތްތަކުން އެކަންކަމަށް ރިޢާޔަތް ކުރަން ޖެހޭނެ ކަމަށް. އަދި އެ މިންގަނޑުތަކަށް ހުރިހާ ފަރާތްތަކުން ވެސް ފަތުރުވެރިންނަށް އިންފޯމް ކޮށްދީ، އެ މިންގަނޑުތައް ފޮލޯ ކުރުވުމަށް އެފަހަރު އިލްތިމާސްކުރި. ގެސްޓް ހައުސް ވިޔަފާރި ހިންގާ ބައެއް ރަށްރަށުގަ ފަތުރުވެރިންނަށް ހާއްސަ ބީޗު ސަރަހައްދުތައް ހުރޭ. އެހެންނަމަވެސް އެ ސަރަހައްދުތަކުން ބޭރަށް ނިވާކަން ކުޑަ ހެދުމުގަ ފަތުރުވެރިން ނުކުންނާތީ، އެކަމާ ބައެއް ރަށްރަށުގެ ރައްޔިތުން ހިތްހަމަނުޖެހުން އަބަދުވެސް ފާޅުކުރޭ. މި ހަބަރާއެކު މިގަޑީގެ ޚަބަރު ދަންނަވާ ނިމުނީ. އަޅުގަނޑުމެންނާ ޚަބަރު ބެލުމުގެ ތިޔަ ދެކޮޅަށް ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި އުފާވެރި ރެއަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.